香港大約有12000名柏金遜症患者，確診年齡多數係喺60至到70歲之間，50歲以下嘅患者數目足足有20%，甚至有10%患者40歲前已經病發。本片資訊由醫專會提供，特別鳴謝蘇勇柏醫生提供部分資料。柏金遜症係一種慢性腦神經系統退化嘅疾病，因為腦部控制肌肉活動嘅功能受損，直接影響同埋阻礙患者身體活動能力。病理上係由於腦內稱作黑質嘅部位退化，冇法子產生足夠嘅多巴胺引起。多巴胺係一種大腦傳遞神經信息嘅化學物質，負責傳遞興奮同埋開心嘅信息。柏金遜症嘅症狀主要反映喺身體動作上，常見有4種：第一，顫抖；第二，手腳僵硬；第三，動作緩慢，影響日常活動，例如書寫困難、說話聲音單調等等；第四，平衡困難，患者走動嘅時候會拖步行，或者係容易失平衡跌倒受傷。近年唔少柏金遜症嘅研究發現，有幾個先兆比起身體動作症狀早10至20年出現。患者最初期嘅嗅覺靈敏度會越嚟越差，由於多巴胺嘅分泌減少，會持續不明嘅情緒低落、焦慮。另外，中文大學醫學院嘅研究發現，早期柏金遜症患者會有腸道微生態失衡，出現便秘嘅情況較高。睡眠障礙亦都係先兆之一，醫學上稱為快速眼動睡眠行為障礙，即係平時講嘅夢遊。由於上述症狀唔及動作症狀明顯，較為容易被忽略。柏金遜症嘅患者面對最大嘅困難係啲咩呢？主要係肌肉缺乏活動能力，引發連串嘅健康問題，例如吞嚥困難，因為跌倒而骨折，或者係撞傷頭部，甚至顱內出血，亦都容易有抑鬱嘅情況等。如果病情惡化至需要長期臥床，有機會出現生褥瘡、肺炎、尿道炎、腦退化等併發症。大部分柏金遜症個案成因不明，普遍認為以下因素較高風險，包括年齡增長、男性、患有抑鬱症，而少部分係同先天基因異常嘅遺傳疾病有關。醫生主要靠臨床症狀評估，不過由於部分症狀較易同其他疾病混淆，醫生亦都會採用腦部掃描檢查嚟到排除呢啲可能性。值得留意嘅係，有部分情況，例如腦部曾經受創、腦炎、中風、腫瘤等腦部疾病，或者係感染一氧化碳、重金屬中毒，都會誘發柏金遜症。咁柏金遜症係咪不治之症呢？目前未有完全根治方法，主要係以藥物治療減輕症狀。如果服藥之後仍然有不自主震顫等副作用嘅時候，經醫生評估後，可以考慮採用深層腦部電刺激療法，透過微創手術植入嘅刺激器釋放電脈衝，調節腦神經信號，以助改善症狀。非藥物及手術治療方面，柏金遜症患者可以透過物理治療或者係運動增強活動能力，例如耍太極；言語治療幫助改善說話及吞嚥問題；職業治療訓練患者自我照顧能力；家人可以留意患者有冇需要改裝家居、運用輔助器材；患者因病情影響情緒，建議尋求情緒輔導。好多人都會有疑問，柏金遜症係咪等同腦退化症呢？其實兩者係不同類型嘅腦部疾病。柏金遜症主要影響患者嘅活動能力，而腦退化患者就會出現健忘、智力退化、自理能力逐漸變差，甚至性格改變。
亦都有部分帕金遜症患者喺患病後期出現認知能力減退、惡化至到痴呆嘅程度。年紀越大嘅帕金遜症患者出現認知能力障礙嘅機會越大。有外國研究指，每週至少運動2個半鐘，即使係晚期患者，多運動亦都有助舒緩病情。多吃蔬果改善便秘問題，多觀察症狀變化，多留意藥物嘅副作用，切勿隨便自行停藥。現時亦有唔少機構協助帕金遜症患者及照顧者適應生活嘅困難同改變。Evus NMN Plus 延活美肌，添加9大抗氧化營養素，科研抗衰老，改善睡眠質素，100%挪威製造，信心之選。全系列產品於官方網站 HKTV More 有售。想睇更多醫專會製作嘅影片，就即刻 Like、Share 同 Subscribe 我哋嘅頻道啦！